在印尼首都雅加达一处公车总站，在当地时间24号的晚间9点左右呢，发生了连环爆炸案。我们可以看到呢，是根据我们的消息指出，造成了至少有3名员警是不幸罹难的，而有10人受伤。而根据当地的警方指出了，2起爆炸案大约是间隔5分钟左右。根据现场的调查结果呢，疑似是有2名自杀炸弹客所犯案。不过现在警方尚未证实这一起连环爆炸案带有任何恐怖主义的动机。大批民众仓皇逃离，警消人员赶忙救难，现场一片满目疮痍。印尼首都雅加达当地时间5月24号晚间，在甘榜马来油公车总站发生2起爆炸，造成包括员警在内的伤亡。Saya rasakannya ya ledakan dua kali. Awalnya saya lihat asap di atas, kira saya ledakan ban pecah gitu kan, soalnya kencang banget gitu pas sampai ini bergetar gitu, sampai saya deg-degan.Selang berapa menit, ledakan lagi 2 kali. Udah sampai serpihan batu kerikil gitu kena sini.根据当地警方说法，2起爆炸发生时间大约间隔5分钟，而现场调查发现，2起爆炸疑似是由2名男性自杀炸弹客所为。过去17个月来，印尼遭受一连串与极端组织伊斯兰国有关的恐怖攻击，据称大约有400名印尼人已经加入叙利亚的武装组织，一旦这些人回国，恐怕就会带来更致命的威胁。不过警方还没有证实这起公车总站爆炸案带有任何恐怖主义动机。印尼交通部则已经针对雅加达大众运输加强警戒。华语新闻综合报道。